చేయడమే. ఫస్ట్ నేను ఈ మిల్క్ చెప్తాను మీకు. ఇదైతే నార్మల్గా మిల్క్ అనమాట. చూసారా, ఇది ఇలా ఉంటుంది. ఇలా వచ్చినందుకు మీరేమీ కంగారు పడిపోక్కర్లేదు అనమాట. ఇది 4 మిల్క్ హిండ్ మిల్క్ అని మనకే ఉంటుంది కదా. సో అట్లాగా ఇలా ఒకసారి మనం ఎలా అంటే అయిపోతుంది. దానికి మనం ఏమీ వర్రీ అవ్వక్కర్లేదు. ఇదైతే ఒక 24 అవర్స్ బిఫోర్ అయితే తీసిన మిల్క్ నేను. సో చూసారంటే నార్మల్గా అయిపోద్ది. మనకి 4 మిల్క్ హిండ్ మిల్క్ ఎలా ఉంటుందో అలా ఫ్రీజర్లో పెట్టిన వెంటనే ఇట్లాగా కలెక్ట్ అవుద్ది అనమాట. సో ఇదైతే నార్మల్గా 24 అవర్స్ బిఫోర్ కలెక్ట్ చేసిన మిల్క్. ఇదైతే అక్టోబర్ 16th అని రాసింది కదా, ఆ మిల్క్ అనమాట. మనము ఇప్పుడు ఈ రెండు తా చేద్దాం. మనము ఫస్ట్ అయితే ఇది చూపిస్తాం.